އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް މަގޭ މުޖްތަމަޢުގެ އާ އެޕިސޯޑަކަށް ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިއަދު އަޅުގަނޑުމެންނާ އެކު، އާފިޔާޔާ އަޅުގަނޑާ އެކު، އަޅުގަނޑުމެންގެ ބައިވެރިއެއް ކަމުގަވާ ސޮފްވަތު ވެސް އެބަ އިންނެވި. އަދި ސޮފްވަތަކީ މީ އަނެއް އަޅުގަނޑުމެންގެ އާދަކާދަތައް މީ އަނެއް ހެބިޓް މެންޓަރެއް. އެހެންވީމަ މީ ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން ސޮފްވަތު ވެސް މިއަދަށް. އެއީ އަޅުގަނޑުމެން ބަހައްޓަންވީ އާދަކާދަތަކާ ބެހޭ ގޮތުން ވަރަށް ރަނގަޅު ފިލާވަޅުތަކެއް މި ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު ޔަގީން ކުރަނީ. މިއަދު އަޅުގަނޑުމެންގެ މައުޟޫޢަކީ ވެސް ސޮފްވަތާ ވަރަށް ގުޅޭ މައުޟޫޢެއް. އާދެ، އެއީ ފަހަށް ރައްކާކުރުން. ސޮފްވަތަކީ ފަހަށް ރައްކާކުރުމާ ބެހޭ ގޮތުން ވަރަށް ދިގުކޮށް، މި ވަރަށް ފުންކޮށް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ މައުލޫމާތު ފެތުރުވުމަށް އަދި އެކަމަށް ހިތްވަރު ދެއްވުމުގެ ގޮތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅެއް. އެހެންވީމަ، މި އަދި ހަމައެއާއެކު އަޅުގަނޑުމެންގެ އާފިޔާއަކީ ވެސް މުޖްތަމަޢުގަ ރަނގަޅު ހެޔޮ އާދަތަކެއް އެކުލަވާލުމަށްޓަކާ ވަރަށް ގިނަ ގުނަ މަސައްކަތްތަކެއް ކުރައްވާ ބޭފުޅެއް. މި އާފިޔާޔާ އާފިޔާގެ ފިރިކަނބަލުންނާ ދެބޭފުޅުންނަކީ ވެސް އަޅުގަނޑުމެންގެ މުޖްތަމަޢުގަ ވަރަށް ގިނަ ޒުވާނުން ނަމޫނާއަކަށް ބަލަން ރަނގަޅު ދެބޭފުޅުން. އެހެންވީމަ، މި ދެން މިއަދު ޖޯން، އަނެއް ޚާލިދު އަޅުގަނޑުމެންނާއެކު ނެތް. އެހެންނަމަވެސް، ހަމަ މި އަޅުގަނޑު މި ވާހަކަ ދަންނަވާލީ، މި އަނެއް އެހެންވީމަ މިއަދު އަޅުގަނޑުމެން މި ފަށާ މައުޟޫޢު، އާދެ، ފަހަށް ރައްކާކުރުމާ ގުޅޭ ވަރަށް މުހިއްމު ދެ ބޭފުޅަކު އަޅުގަނޑުމެންގެ ތެރޭ މި ތިއްބެވީ. އެ ފުރަތަމަ އަޅުގަނޑު މި އެއްޗެއް ދަންނަވާލަން ފުރުސަތު އަރުވާނީ އާފިޔާޔަށް ފަހަށް ރައްކާކުރުން އެހާ މުހިއްމު ކަމަކަށް ވަނީ ކީއްވެގެންތޯ؟ އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއީ ހަމަ އަޅުމެންގެ މުޖްތަމަޢަށް ވަރަށް ގުޅޭ ހުރިހާ ކަމަކާ އަޅުން ދަންނަވާނީ ލޭނާރާ ގުޅިފައި ކަމެކޭ. އެއީ ފަހަށް ރައްކާ ކޮށްގެން ނޫނީ އަޅުމެންނަށް މި ދުނިޔޭގަ އުޅެވޭކަށް ނެތް. އެހެން މި ދަންނަވަނީ އަޅުމެންގެ ހިނގާ ބަލާލަމާ އަޅުމެންގެ އަވަށްޓެރި ޤައުމުތަކަށް. އެއީ އަޅުމެން ވަރަށް ގުޅިން އަޅުމެން ދެކެ ފަރިތަވެ، އެމީހުންގެ ދިރިއުޅުން އަޅުމެން އަބަދުމެހެން ދެކޭ ބައެއް. އަޅުން އެންމެ ކުޑައިރުގަ އަޅުގަނޑު މި ހަނދާންވޭ މި ސްރީލަންކާ މީހަކާ ދިމާވި. ދެން އޭނަ އުޅުނީ އަޅުމެންގެ ގޭތެރޭގަ ހެން މަސައްކަތްކޮށް އުޅުނު، އަޅުމެން ކިޔާ ހައުސް މޭޑެއް. ދެން އެތައް އަހަރުތަކެއް ފަހުން އަޅުގަނޑަށް ފުރުސަތެއް ލިބުނީ ލަންކާއަށް ދާން. ދެން މީނައަކީ ވަރަކަށް ލޯބިވެތި އާއިލާއަށް ގުޅުން ބަދަހިކޮށްގެން އުޅޭ މީހެއް. ދެން އޭނަ ގެއިން އަޅުމެން ދިޔައީ. ސުބްޙާނަﷲ، އޭނައަށް ލިބުނު ކުޑަ ލާރިކޮޅުން ބަލަ އޭނަ ރީތި ގެއެއް ހަދާލާފި. އަޅުމެން ކިހިނެއް ހެއްޔޭ ތިހާ ރީތި ގެއެއް ހޯދީ؟ ހައުސް މޭޑަކަށް އަޅުމެން ކުޑަކުޑަ ލާރިކޮޅެއް ލިބެނީ އެ ޒަމާނުގަ ދެއްތޯ. އެހެންނަމަވެސް އޭނަ އެ ލާރި އެއްކޮށްގެން އެ ގެ އޭނަގެ ދިރިއުޅުން ފަހަށް އެ ރައްކާކޮށްގެން އެ ހަދާލި ގެ. އަނެއްކާ އޭނަ އެވަރުން ނިންމީކީ ނޫން އިނގޭތޯ. އޭނަ އޭގެ އިތުރަށް ލާރި ރައްކާކޮށްގެން މި އޭނަގެ އަމިއްލަ ވިޔަފާރިއެއް ވެސް ހިންގަން ފެށި. އެހެންވީމަ މި ފަހަށް ރައްކާކުރުމުގެ ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންގެ ދިރިއުޅުން ބާއްޖަވެރި ކުރެވޭ. ހަމައެއާއެކު މި ދެންނެވި އަޅުމެންގެ މި އާންމު ދިރިއުޅުން ވެސް ހަމަ ވަރަށް އުސްމިނަކަށް ގެންދެވޭ. މިހާރު ވަގުތަކީ އަޅުމެންނަށް ލިބޭ ލާރި، މި ލިބޭ މިންވަރަށް ވުރެ އިތުރަށް މި ހަރަދު ކުރަނީ. ކްރެޑިޓް ކާޑުގެ މި ލިބިއްޖެ އެ ބޭނުންކޮށްގެން. އަދި މިހާރަކަށް އައިސް އަޅުގަނޑަށް ހަމަ އިނގިގެން މި ދަންނަވަނީ އަޅުގަނޑު ކައިރީ ހިއްސާކޮށްފަ އެބަހުރި ހަމަ ޒުވާނުންނާ އެކި އުމުރު ފުރާގެ ބޭފުޅުން، އެ ބޭފުޅުން އެބަ ލޯނު ނަންގަވާ ދަތިވެގެންނޭ، އެހެން ގޮތެއް ނެތިގެންނޭ ވިދާޅުވެ ލޯނު ނަންގަނީ. ދެން މި ވާގޮތަކީ އެއްކަ ލޯނު މައްޗަށް ލޯނެއް އެ ދައްކަން ޖެހޭނެތާ ދެއްތޯ؟ އެއްކަ މީހުން ފަހާ ދުވާ ހެދޭ. މީ އަޅުމެންނަށް ހަމަ ވަރަށް ދެރަ ކަމެއް އިނގޭތޯ. މީ ވަރަށް މުހިއްމު މި މައުޟޫޢެކޭ އަޅުން ދަންނަވާނީ. އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އާފިޔާ ތި ވިދާޅުވީ ވަރަށް އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުންނަށް ވަރަށް ރަނގަޅު ނަމޫނާއެއް އަޅުގަނޑުމެންނާ އެއްކޮށް، އަދި އެކި ގޮތްގޮތަށް އެކި ވަޒީފާތަކުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ތިއްބެވި ސިލޯންގެ ބޭފުޅުންނަކީ ދެއްތޯ، މި ސްރީލަންކާގެ ބޭފުޅުންނަކީ އެއީ އަދި އެކައުންޓެންޓުން، ޓީޗަރުން އަދި މިގޮތަށް ތިއްބެވި ބޭފުޅުން ވެސް ހަމަ ތި ވިދާޅުވާ ގޮތަށް ފަހަށް ރައްކާކޮށްގެން ކުދިން ބޭރު ގައުމުތަކަށް ނިއުޒިލެންޑަށް، އޮސްޓްރޭލިއާ، އިނގިރޭސިވިލާތަށް ފޮނުވައިގެން ދެއްތޯ. މި އެހެންމަ ވަރަށް އެހެން ކަހަލަ މި ފަހުން ފެންނައިރުގަ ވަރަށް ރަނގަޅު ނަމޫނާއަކަށް އެބަވޭ ދެއްތޯ ފަހަށް ރައްކާކުރުމުގެ އާދަ ހަރުލާފަ އަޅުގަނޑުމެން އެ ތެރޭގަ ތި ވިދާޅުވާ ގޮތަށް މިހާރު މިވާ ގޮތަކީ މި އަނެއް ވަރަށް ގިނަ ފައިސާ އަޅުގަނޑުމެން ތެރޭގަ އެބަ ހޭދަވެގެން ދޭ މި ހަމަ ޖުވާ ކުޅުމަށް ވެސް، އޮންލައިން ޖުވާ ކުޅުމާ މިކަހަލަ ކަންތައްތަކަށް ވެސް އަދި ހަމަ އަނެއްހެން އަބަދު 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 ކޮފީއަށް ދިއުމާ މިކަހަލަ އެތައް ކަންތައްތަކަކަށް ހަމަ އަޅުގަނޑުމެން ލިބޭލާރު ހުސްވާތަން މި ފެންނަނީ، ހުސްވާތަން މި ފެންނަނީ ދެއްތޯ؟ އެހެންވީމަ މި ނުރަނގަޅު އާދައިން އަރައިގަނެ އަޅުގަނޑުމެންނަކީ ދެންމެ އާފިޔާ ވިދާޅުވި ކަހަލަ ފަހަށް ރައްކާކޮށްގެން މުސްތަޤްބަލް އުޖާލާ ކުރާ ކަހަލަ ބަޔަކަށް ވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ކުރެވިދާނެ ކަންތައްތަކާ ބެހޭ ގޮތުން އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އަޅުގަނޑު ސޮފްވަތަށް ދަންނަވާލާނަމޭ އެއްޗެއް މި ވިދާޅުވެދެއްވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޝިހާބް ސަރ. ފަހަށް ފައިސާ ރައްކާ ކުރާ ވާހަކަ އަޅުގަނޑަކަށް ދެއްކެން ފެށީވެސް، އަޅުގަނޑު ދިރިއުޅުމުގައި ކަންތައްތަކެއް ތަޖުރިބާ ކުރަން ލިބުނީމަ، އޭގެ މުހިއްމުކަން އަސްލު އިހުސާސް ކުރެވުނީ. މިހާރު މި ވާގޮތަކީ އަޅުމެންނަށް އެބަ ވިސްނަން ޖެހޭ މިއަދު ނޫންކަން އަޅުމެން ދިރިއުޅެން މި އޮތީ. ހަމައެކަނި އަމިއްލަ ނަފްސު ނޫންކަން މިހިރީ. އަޅުމެން އަޅާލަން ޖެހޭ ބަޔަކު ވެސް އެބަ ތިބިކަން. މައިންބަފައިން، އާއިލާ މީހުން، ރައްޓެހިން، މިހެން ގޮސް އެކަލަ އަޅުމެންގެ ޒިންމާއެއް އެބަ އޮތްކަން އެހެން މީހުންނާ ދޭތެރޭގަ ވެސް. އެހެންވީމަ ހަމައެކަނި މިސާލަކަށް އަޅުމެންނަށް މަހެއްގެ މައްޗަށް މި ލިބޭ އާމްދަނީ އެއްކޮށް އެ މަހަކު ހުސްކޮށްލީމަ ކިހިނެއްތޯ ދެން މާދަމާ އަޅުގަނޑުމެން މާދަމާއާ ކުރިމަތި ލާނީ ހަގީގަތުގަ ކަމެއް ޖެހޭ އިރުގަ. އެހެންވީމަ އަޅުގަނޑަށް އަސްލު އަޅުގަނޑުގެ ތަޖުރިބާގަ މި ވިސްނުނީ ފަހަށް ރައްކާ ކުރުމަކީ ހަގީގަތުގަ އެމީހެއްގެ މުސްތަޤްބަލް އެމީހަކު އުޖާލާ ކުރަން އެމީހަކަށް ކުރެވޭނެ އެންމެ ބޭސިކް ކަން. އެއްކަލަ ބުނާ އެމަޖެންސީ ހާލަތަކަށް ތައްޔާރުވާން. ދެން އަޅުމެން އަބަދުވެސް ވިސްނުން ބައިންދަން ޖެހޭނީ އެކަހަލަ ކަމެއް ދިމާ ނުވާނެ ކަމަށް. އެހެން ނަމަވެސް ކަމެއް ދިމާވެއްޖެ ހާލަތެއްގަ އިތުރަށް މީހާ މި ފައިނޭންޝިއަލީ އިތުރު ކަންބޮޑުވުމަކަށް ނޫނީ ސްޓްރެސްއަކަށް ނުގޮސް އިތުރު ދަރަންޏެއް ބޮލުގަ ނޭޅި އެ ކަންކަން ހަމަޖެއްސޭނެ މަގު ފަހިކޮށްދިނުމުގެ ފުރަތަމަ ސްޓެޕް އެއީ ފަހަށް ފައިސާ ރައްކާ ކުރުމަކީ. ދެން އަޅުގަނޑު އަބަދުވެސް ވަރަށް އާދަތަކެއްގެ ވާހަކަ ދައްކަން. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުމެންގެ އަސްލު މީހަކު މީހަކަށް ވަނީ އެ މީހެއްގެ ގައިގަ ހުންނަ އާދައެއްގެ ސަބަބުންނޭ. އެހެންވީމަ މީހަކު މިވަނަ، މިސާލަކަށް މިވަނަ މީހަކީ ފަހާ މީހެކޭ ނޫނީ ވަނާން ކުރާ މީހެކޭ މި ބުނަނީ އޭނަ ކުރެވޭ ކަންތައްތަކެއްގެ ސަބަބުން، ގަވާއިދުން އޭނަ މި ކުރާ ކަންތައްތަކެއްގެ ސަބަބުން. އެހެންވީމަ އެމީހަކީ ދިރިއުޅުމުގެ ހަރަދުތައް، މި ބޭކާރު ހަރަދުތައް އަސްލު ބޭކާރު ގޮތުގަ ކުރާ ހަރަދުތައް ނުކޮށް، މާދަމާޔާ ދޭތެރޭގަ ވިސްނައިގެން އޭނަގެ އެ ކަންތައްތައް ކުރަންޏާމު އޭނަގެ މުޅި ދިރިއުޅުން ބިނާވެގެން ދާނީ އެކަހަލަ މެދުމިންވަރެއްގެ ދިރިއުޅުމަކަށް، އުފާވެރި ދިރިއުޅުމަކަށް އޭނަ އެދުވަހަކު ކުރާ ގިނަ ކަންތައްތައް ބޭސްވެގެން ދާނެ. ވަރަށް މިސާލަކަށް 18 އަހަރުގެ ކުއްޖަކަށް މި ބުނާ އެއްޗެއް ނުވިސްނިދާނެ. އެހެން ނަމަވެސް މިގޮތަށް ދިރިއުޅުން ގެންދަން ފެށީމަ، އުމުރުން 30 އަހަރު ނޫނީ 40 އަހަރު ވެގެން ދާއިރުގަ އެ ލިބޭ ހިތްހަމަޖެހުން، ބޮލުގަ ދަރަންޏެއް ނެތި، ހަމަޖެހިލައިގެން ނިދާލާފަ ހޭލީމަ އެ ލިބޭ ހިތްހަމަޖެހުން މީ އަސްލު އެއްޗަކީ. ހަގީގީ ހިތްހަމަޖެހުމަކީ. އެހެންވީމަ މި ހިތްހަމަޖެހުން ހޯދަން ހިނގާށޭ ދިރިއުޅުމުގަ މި ކޮންމެ ދުވަހަކުވެސް މި ކުރާ ކަންތައްތަކަކީ އެއްކަލަ މާދަމާޔަށް ފައިދާ ކުރާނެ ކަމެއްގެ ގޮތުގަ ވިސްނުން ބައިންދައިގެން ގެންދަން. އެހެންވީމަ އާދަތަކެއްގެ ވާހަކަ މިހެން ބުނެލާއިރުގަ ކުރާ ކޮންމެ ކަމެއްގަ އަޅުމެން އެބަ ވިސްނަން ޖެހޭ މިއަދު މި ކުރާ ހަރަދަކީ މާދަމާޔަށް އޭގެން ކޮން ފައިދާއެއްތޯ ކުރާނީ ވެސް. ހަމައެކަނި މިއަދު މި ކޮށްލާ ހަރަދު މިއަދު ކޮށްލީމަ ނިމުނީތޯ؟ އެހެންވީމަ އަޅުމެން މި ކުރާ ހަރަދުތަކާ ދޭތެރޭގަ އަދި ހާއްސަކޮށް މި އެބަޖެހޭ އެ ވިސްނުން ބައިންދައިގެން ހަރަދު ކުރަން. ދެން އެއާއެކު އަޅުމެން އެބަޖެހޭ އަމިއްލަ ނަފްސަށް އިންވެސްޓް ކުރާ ބަޔަކަށް ވާން. ހަމަ މި ކުޑަކުޑަ އިރުކޮޅަކު އަޅުގަނޑު މި އިންވެސްޓް ކުރުމާ ބެހޭ ގޮތުން އަދި އަންނާނެ އިނގޭތޯ. އަޅުގަނޑު ދެން މި ހަމަ މި ހިތަށް، އަޅުގަނޑު ހަނދާނަށް އައީ އަނެއް، ސޮފްވަތު ތިހެން ވިދާޅުވީމަ އަޅުގަނޑު ހަނދާނަށް އައީ އަޅުގަނޑު މި ރަށަކަށް ކުރި ދަތުރެއްގަ އިނގޭތޯ. ރަށަކަށް ކުރި ދަތުރެއްގަ އަޅުގަނޑަށް އެނގުނީ އެރަށުގެ ޒުވާނުން ހަމަ ފުދޭވަރަކަށް ރަނގަޅު އާމްދަނީ ލިބޭ ބޭފުޅުން އިނގޭތޯ. އެކި ކަހަލަ ވަޒީފާތައް އުޅުއްވާ ބޭފުޅުންނާ އަދި މިކަހަލަ ބޭފުޅުން ވާގޮތަކީ ހަމަ ރޭގަނޑު އަރަނީ މި ދެން އެމީހުން ކިޔާ ގޮތުން ޓޭބަލްއަށް މި އަރަނީ އިނގޭތޯ. އެ ރަށުގަ އެކަނި ވެސް އެ ޓޭބަލް ހިންގާ ބޭފުޅަކު އުޅުއްވާ އޭނަ ގާތްގަނޑަކަށް ރެޔަކު ހަ ޓޭބަލް، ހަތް ޓޭބަލް އެ ރަށުގަ ވެސް ހިނގާ ކަމަށް ވަނީ. އިނގޭތޯ؟ މި ދެ ހަމަ މި ހުރިހާ ބޭފުޅުންނަކީ ވެސް ހަމަ ޒިންމާދާރު މަގާމުތަކު ތިއްބަވާ ބޭފުޅުން. ވަރަށް އިސް ޒިންމާދާރު މަގާމުތަކު. އިނގޭތޯ؟ އެ ބޭފުޅުންނަށް ލިބޭ ހުރިހާ ފައިސާއެއް ހަރަދުވެގެންދަނީ މި ޓޭބަލްތަކަށް އަރައިގެން. ދެން އޭގެ ތެރެއިން ކޮންމެސް މީހަކު އޭނަ ހަމަ ވަރަށް ރަނގަޅު އާމްދަނީ އޭނަ ވަރަށް ބާރު ލާރި ޖެނެރޭޓް ކުރޭ. އިނގޭތޯ؟ ދެން މި ކަން ދިޔަ ހިސާބަކީ މީގެ އެއްބޭފުޅަކަށް އެންމެ ފަހުން އޭނަގެ ގޯތި ވިއްކާލަން ޖެހުނު. އޭނަ ދަރަނި ބޮލުގަ އަޅަމުން، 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 އަޅަމުން ގޮސް އެންމެ ފަހުން ނުތަކާ ވަރުވެގެން އޭނަ ޖެހުނު އޭނަގެ ގޯތި ވިއްކާލުމާ ހިސާބަށް ވެސް ދާން. ދެން އަދި އޭގެ އިތުރަށް ވެސް އަނެއް މި ލާރި ފައިސާ ނުލިބުމުގެ ކަންތައްތައް ދަރަންޏަށް ނަގަނީ ދެއްތޯ؟ ޓޭބަލް އަރަންޏާ ލާރި ހަރަދު ކުރަން ޖެހޭ. ދެން ދަރަންޏަށް ނަގަނީ. ނަގާ އެ ލާރި ނުދެއްކުނީމަ ދެން އައިސް އެކި ކަހަލަ މައްސަލަތައް ދިމާވުމާ، މި ތަޅާފޮޅުމާ، މި ކަހަލަ އެތައް ކަމެއް ހިނގާ. މި އާފިޔާ ދެކެވަޑައިގަންނަވާ ގޮތުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި މިކަހަލަ މި ނުރަނގަޅު އާދަތަކަކީ ކޮބައިތޯ؟ ކޮބައިތޯ އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ ނުރަނގަޅު އާދަތަކަކީ؟ ޝިހާބް ތި ފާހަގަކުރެއްވީ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. އެއީ ހަމަ އެތީ ކުޑަކުޑަ އެއް މިސާލެއް ތި ދެއްވީ. އަޅުމެންގެ މުޖްތަމަޢުގަ ހަމަ ތިކަހަލަ އެތައް މިސާލުތަކެއް އެބަހުރި. އަޅުމެން ދަރަނިވެރިވެގެން ގޮސް ނުކަތާ ހިސާބަށް ގޮސް އަޅުމެންގެ ގޯތި އެކަންޏެއް ނޫން، އަޅުމެންގެ އަނބިދަރިން ވެސް އެބަ ޖެހޭ ދަތި ހާލުތަކުގަ ގޭން ނުކުމެ ނެރެން ޖެހޭ. މިހެން ގޮސް ވަރަށް ބައިވަރު ހިތްދަތި ކަންތައްތައް. އަނެއްކާ އާއިލާ މުޅިން ނެތި ގޮސް މިހެން ވާން މި ޖެހެނީ އެއްކަލަ ދަރަނި ބޮޑުވެގެން ގޮސް. ދެން އަޅުމެންނަށް މި އާދަތައް ހަރުލައްވާނީ ރީތި އާދަތައް ނުވަތަ އަޅުމެން މި ކިޔާ ކަމުގަ އަޅުމެން މިއަދު މާލޮވެއްކީ ފަހަށް ރައްކާ ކުރުން ކިހިނެއްތަ ކުރާނީ؟ މި ނައްތާލުމުގެ ބަދަލު ހިނގާ އަޅުމެން ބަލާލަމާ މި ރަނގަޅު އާދަތަކަށް. މިސާލަކަށް މިހާރު އަޅުމެންނަށް ލިބެނީ އެންމެ ކުޑަމިނުން މި ހިނގާ ބަލާލަމާ 4000 ރުފިޔާ. 4000 ރުފިޔާ ލިބޭއިރުގަ އަޅުމެން 5000 ރުފިޔާއިން ހަރަދު ކުރީމަ ކިހިނެއްތޯ ވާނީ؟ މިހާރު 3000 ރުފިޔާ ލިބޭ މީހާ އެންމެ ކުޑަ އަދަދެއް. އެހެންނަމަވެސް އަޅުގަނޑު އިނގޭ މިހާރުގެ ދިރިއުޅުމުގަ ތަނެއްގަ އުޅެންޏާ އެއަށްވުރެން ބޮޑަށް ލިބޭ، ގިނަ ލިބޭ. އެހެންވީމަ އެ ލިބޭ އެއްޗަކަށް އަޅުމެން ޖެހޭ މި އެ ބަދަލު ވާ ވަރަށް އަޅުމެން ތިރިކުރަން. ދެން މިސާލަކަށް 3000 ރުފިޔާ ލިބޭ ކަމުގަ ވަންޏާ އަޅުމެން ހިނގާށޭ ބަލަމާ މި މަދުވެގެން މި ރައްކާ ކުރަން އެންމެ މަދުވެގެން 100 ރުފިޔާ ވިޔަސް، 200 ރުފިޔާ ވިޔަސް، 50 ރުފިޔާ ވިޔަސް ހިނގާށޭ އޭތި އަތްނުލާ ބައިންދަވާ. އޭރުން އެއްމަހުން އަނެއް މަހަށް ދާއިރު އިތުރުވަމުން ދާނެ. ފުރަތަމަ މަހު 50، ދެވަނަ މަހު އެވީ 100، 150. މިހެން ގޮސް ހަތަރު މަސް ވާއިރު އޮތީ 200 ރުފިޔާ. އެހެންވީމަ އަނެއްކާ އަޅުމެންގެ އާދަތަކަށް އެބަ ބަލާލަންޖެހޭ. ޝިހާބް ވަރަށް ކުރިން އެންމެ ފާހަގަ ކުރެއްވިހެން އަޅުމެން އާދަތަކު ތެރޭގަ އެބަހުރި ކޮފީއަށް އެރުން، ކާންދިޔުން. އެއީ ގޯސްކަމެއް ނޫން. އެއީ ގުޅުން ބަދަހިކޮށްދޭ ކަންތައްތައް. ދޭތެރެއިން މި އެކުވެރިކަން ދަމަހައްޓުމަށްޓަކައި އަޅުން ވެސް ދަން. އެހެންނަމަވެސް އަޅުމެން ނުދާ ތަންތަން ހުންނާނެ. މިސާލަކަށް މިހާރު ދެމީހަކު ކާލަން ތަނަކަށް އެރިޔަސް އެބަދޭ 600 ރުފިޔާ، 500 ރުފިޔާ. މިހާރު ހެނދުނު އެބަހުރި ނާސްތާ ކުރަން މި އެކި ކަހަލަ ކެފޭތައް. އަޅުން ވަރަށް ގިނަ ދާ ތަނެއް ކާނިވާ. އެއީ ހަރަދު ކުޑަވެފަ މި ފަސޭހައިން ގުޅުން ބަދަހިކޮށްލަން ވެސް ރަނގަޅު މާހައުލެއް. އެހެންވެ އެއީ އާދަކުން އަރާ ތަނެއް އަޅުގަނޑަކީ. އެހެންވެ މި ދަންނަވަނީ އެމީހާގެ ފެންވަރުން ހިނގުވާށޭ އެ ހަރަދު ބަލަހައްޓަމާ. އެ މީހާ ނުކަތާ ވަރަށް ގޮސް އެ ބޮޑީމަ ކަމަކު ނުދާނެ ދެއްތޯ. ދެން މި ފަހަށް ރައްކާކުރުން އެއީ އެގޮތަށް މި ދެނީ މި ކާން ދިޔުމުގަ ވެސް އަދި އެހެން ކަންތަކު ވެސް ހިނގުވާށޭ ތިމާ ލިބޭ އެއްޗަކުން ދަމަހައްޓައިގެން އޭގެ މިންގަނޑު ތެރޭގަ އަޅުމެން އުޅުމަށް. އާދެ، ވަރަށް، ވަރަށް މުހިއްމު ވާހަކައެއް ތި ވިދާޅުވީ. އަޅުގަނޑުމެން ކޮންމީހަކުވެސް އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗަކުން އަޅުގަނޑުމެން ހިނގާށޭ މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހަރަދުތައް ބައްޓަން ކުރަން އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްވެސް އެއާ ގުޅޭ ގޮތަށް ދެއްތޯ. ދެން އަނެއް ހަމަ މި އަޅުގަނޑު މިފަހަރު އަނެއްކާވެސް ހަމަ ސޮފްވަތަށް ދަންނަވާލާނަން މި އަޅުގަނޑުމެންގެ ދިރިއުޅުމުގަ މި ހަރަދު ބަރަދުގަ އާދަތައް ބަހައްޓަން މި ކިހިނެއްތޯ ވިދާޅުވެދެއްވާނަންތޯ؟ އާފިޔާ މިސް ވެސް ދެންމެ ފާހަގަކޮށްލި ގޮތަށް، އެންމެ ފުރަތަމަ ވިސްނުމަކަށް ވާންޖެހެނީ ލިބޭ އާމްދަނީ އެ މަހެއްގަ ނޫނީ އެ ކުރަންޖެހޭ ހަރަދުތައް ބަލަހައްޓަން. އެ ވިސްނުމާ އެއްކޮށް، ފުރަތަމަ ކަމަކަށް އެބަ ބަލަންޖެހޭ މަހެއްގެ މައްޗަށް ކޮން ކަންތައްތަކެއްތޯ މި ހަރަދު ކުރެވެނީ. އެހެންވީމަ އާދައެއްގެ ގޮތުގަ ކޮންމެ މަހަކުވެސް ކުރަންވީ ކަމަކީ، އެ މަހެއްގެ ހަރަދުތައް ދާނީ ކިހިނެއްތޯ ބަޖެޓް ކުރުން. ކޮންމެ މަހަކުވެސް އެއްދުވަސް ނަގައިގެން ބަޖެޓް ކޮށްލަން ބަލަންވީ. ދެން ބަޖެޓް ކޮށްލަން ފަށާއިރުގަ ފަސޭހަވާނެ ކުރީގަ ނޫނީ ހަމަ ފާއިތުވި ދެތިން މަހެއްގަ ކިހިނެއްތޯ ހަރަދުތައް ގޮއްސަ ހުރީ ބަލާލަން. އޭރަށްތާ އެނގޭނީ ކުރީ، މި މަހަށް ނޫނީ ދެން މި މަހަށް އަންދާޒާ ކޮށްލަން ކިހިނެއްތޯ ހަރަދުތައް ދާނީ. އެހެންވީމަ އާދައިގެ ގޮތަށް ބަލަންވީ މި ކޮންކަންތައްތަކެއްތޯ ހަގީގަތުގަ ހަރަދު ކުރަން މި ޖެހެނީ، މަހެއްގެ މައްޗަށް ކިހާވަރެއްތޯ ހަރަދު މި ކުރެވެނީ. ދެން ބަލަންވީ ކޮން ދިމާލަކުންތޯ ހަރަދު ކުޑަ ކުރެވެން އިނީ. ނޫނިއްޔާމު ބޭކާރު ހަރަދު މި ކުރެވެނީ ކޮން ދިމާލަކުންތޯ. ކޮންމެހެން ކުރަންޖެހޭ ހަރަދެއްތޯ މި ކުރެވެނީ. އެހެންވީމަ ދެ ކަމެއް މި ފާހަގަކޮށްލީ. މިގޮތަށް ބަލާލީމަ، ގިނަ ފަހަރަށް މި ވާގޮތަކީ އެކައުންޓުގަ ލާރި ހުރީމަ ހަރަދު ކުރަމުން ކުރަމުން ދެވެނީ ގޮސް އެކައުންޓު މައިނަސް ވަންދެން. އެކަމް އޭގެ ކުރިން ދުރާލާ މިސާލަކަށް މިވަނަ ކަމަކަށް މިވަނަ ވަރެކޭ ހަރަދު ކުރާނީ މި މަހަށް. އޭތި ކަނޑައަޅާފަ އިނީމަ ސިކުނޑިއަށް އެބަ ދެވޭ ކޮމާންޑެއް އެބަ އެކަމަށް ހަރަދު ކުރަން ބައިންދާފަ އިން އަދަދު އެބަ މަދުވާކަން. މިސާލަކަށް ހުސްވީކަން. އެހެންވީމަ މި މަހަކަށް އިތުރަކަށް މިކަމަކަށް ހަރަދެއް ނުކުރެވޭނެކަން. އެހެންވީމަ އާދައިގެ ގޮތަށް އަޅުމެން ބަލަންވީ ކޮންމެ މަހަކުވެސް ކުރެވޭ ހަރަދުތަކަކީ ކޮބައިތޯޔާ، މި ހަރަދު ކުރެވެނީ ހަމަ އަސްލުވެސް ހަރަދު ކުރަންޖެހޭ ކަންތައްތަކަށްތޯ. ދެން ހަމަ މަސް ފެށޭއިރުގަ ފަހަށް ރައްކާކުރުމުގެ ގޮތުން، ލިބޭ އާމްދަނީގެ ވަކި ޕަސެންޓެއް، 10% ވިޔަސް، 5% ވިޔަސް މައްސަލައެއް ނެތް. އެންމެ ފުރަތަމަ، ވަކި އެކައުންޓަކަށް ލާފަ، އަތް ނުލެވޭ ހިސާބަށް އެ އަދަދު ލާންވީ. އޭރު އެއްކަލަ ހަމަ މި ކަރަންޓު ބިލެއް ދައްކާލާ އުސޫލުން އެ އަދަދު އެހެން އެކައުންޓަކަށް ލީމަ އެބަ އިނދޭ އެ އެކައުންޓުގަ އޭތި. ނޫނިއްޔާ މިހާރު ރާއްޖޭގަ އެބަ ހުރި ތަފާތު އިންވެސްޓްމަންޓް އޮޕްޝަންސްތައް ވެސް. އެމީހަކު ގަބޫލު ކުރެވޭ ނޫނީ އެމީހަކުގެ ވެލިއުސްތަކާ އެއްގޮތަށް އިންވެސްޓް ކުރުމުގެ އޮޕްޝަން އެބަހުރި. އެހެން އެކަންތައްތަކާ ދޭތެރޭގަ ވެސް އަމިއްލަޔަށް ވިސްނާ، އަމިއްލަޔަށް ކަންކަން ދަސްކޮށްގެން، އެއްކަލަ އާދައިގެ ގޮތުން ކޮންމެ މަހަކު ވެސް ހަމަ ސޭވް ކުރަންވީ. އާފިޔާ މިސް ފާހަގަކުރި ގޮތަށް 100 ރުފިޔާ ވިޔަސް މައްސަލައެއް ނެތް. ކޮންމެ މަހަކު ކުރާނަމަ އަހަރެއްގެ ތެރޭގަ އިންނާނެ 1200 ރުފިޔާ ސޭވް ވެފަތާ. އާދެ، މި އަޅުގަނޑު ހަމަ މި ހިސާބުން އިނގޭތޯ މި އާފިޔާ އަޅުގަނޑު މި ހިތަށް އަރަނީ ހިނގާށޭ އަޅުގަނޑު ވާހަކަ ދައްކާލަމާ އަޅުގަނޑުމެން ދަންނަ ފަހަށް ރައްކާކުރި މީހުންގެ ވާހަކަ. ދެއްތޯ؟ މި އަޅުގަނޑަށް އެނގޭ ދެންމެ ސޮފްވަތެ ވިދާޅުވި ގޮތަށް އަޅުގަނޑު ދަންނަ ބޭފުޅަކު އޭނަ ވިދާޅުވި އެއްވާހަކަޔަކީ އަޅުގަނޑު ކާރީގަ އޭނައަކީ ވަރަށް މި ކާމިޔާބު ބޭފުޅެއް މިކަމުގަ. އިނގޭތޯ؟ އޭނަ ވިދާޅުވި އެއްވާހަކައަކީ ތިމަންނަވެސް ކުރީގަ އައީ ހަމަ ވަޒީފާ އަދާކުރަމުން ލިބޭ އެއްޗެއް ހަރަދު ކުރަމުން ތިމަންނަ އައީ. އައިސް ތިމަންނަ ވިސްނުނީއޭ މީ އަދި ދިރިއުޅުމެއް ތިމަންނަޔަށް އާރާސްތު ކުރެވޭނެ ގޮތެއް ނޫންކަން. އެހެންވީމަ ފުރަތަމަ ތިމަންނަގެ ވިސްނުމުގަ، ތިމަންނަ ގެނައި ކަމަކީ ފައިނޭންޝަލް އިންޑިޕެންޑެންސް. ތިމަންނަޔަކީ އަނެއް މިނިވަން މީހަކަށް ވުމުގެ ބޭނުމެއް އަބަދު ވަޒީފާގެ އަޅަކަށް ވެގެން ދިރިއުޅުން ބިނާކުރުމުގެ މި އަނެއް އާދަ ނިމުމަކަށް ގެންނާށޭ. އެހެންވީމަ، މި އަނެއް ތިމަންނަ ލިބޭ އެއްޗެއްގެ ވަރަށް ބޮޑު ބައެއް ހަމަ ތިމަންނަ ދިޔައީ ރައްކާ ކުރަމުންނޭ. ރައްކާ ކުރަމުން ގޮސްފަ، މި އެހެންވީމަ، ތިމަންނަގެ އާދަތައް، ދިރިއުޅުމުގެ އާދަކާދަތައް ތިމަންނަ ބަދަލުކޮށްލިޔޭ، ތިމަންނަ ތަންތަނަށް އެކަލަ އަބަދު ކާން ދިޔުމާ، ކޮފީއަށް ދިޔުމާ، މިކަންކަން ތިމަންނަ ކަނޑާލިޔޭ. އިނގޭތޯ؟ ހުއްޓާލާފަ ދެން ތިމަންނަ ކުރި ކަމަކީ، ތިމަންނަ އެ ހަމަ ލިބޭ ލާރި ރައްކާކޮށްފަ އޭތި ބޮޑު ވެގެން ވަކި ހިސާބަކަށް ދިޔާމަ، ދެން ތިމަންނަ އެ ލާރި އިން އިންވެސްޓް ކުރިޔޭ، ތިމަންނަ ދަންނަ، ތިމަންނަ އިތުބާރު ކުރާ، މި އިމާރާތް ކުރުމުގެ ވިޔަފާރި ކުރާ ބަޔަކާ އެއްކޮށް. އެހެންވީމަ، އެ ލާރި އިންވެސްޓް ކޮށްގެން ދެން ތިމަންނައަށް އެއިން ލިބުނު ލާރި އަނެއްކާ އެއިން އަނެއް އިންވެސްޓް ކޮށްގެން އޭނަ އަމިއްލަ މި ވިޔަފާރި އެ އަމިއްލަ މަސައްކަތެއް ފެށި. އިނގޭތޯ؟ އެހެންވީމަ، މީންވެސް އެބަ އިނގޭ އެކަލަ އެ ވަކި ކަހަލަ ފޯކަސްއެއްގަ، ވަކި ކަހަލަ ވިސްނުމެއްގަ އެކަމަށް ސީދާ ސަމާލުކަން ދީގެން، މީހާ އެކަން ކޮށްފިކަމަށް ވަންޏާ ހަމަ އޭނަގެ ހަޔާތުގަ މި ދެން ހަމަ ސޮފްވަތު ވިދާޅުވި ގޮތަށް މި ހަމަ 20-30 އަހަރުގަ މިކަން ފަށަން ހަމަ އެންމެ ރަނގަޅު އަދި ހަމަ ލަހެއް ނުވޭ އިނގޭތޯ. 20-30 އަހަރަކީ ލަހެއް ނޫން މިކަން ފަށާކަށެއް. އެބަ މިކަހަލަ އާފިޔާ އެނގިވަޑައިގަންނަވާ މި ކޮބައިތޯ މި އެންގަލްއުން އާފިޔާ ވިދާޅުވާނެ އެއްޗަކީ ފަހަށް ރައްކާކުރުމުގެ ކާމިޔާބު ވާހަކަތަކުގެ ވެސް އަޅުގަނޑުމެން އެނގުނީމަ ދެއްތޯ އަޅުގަނޑުމެން އެދިމާއަށް ދެވޭނީ. ޝިހާބް ތި ވިދާޅުވާ ބޭފުޅާ އަޅުގަނޑުވެސް ދަންނަހެން ހީވަނީ އިނގޭތަ؟ އެ ބޭފުޅާވެސް ހަމަ މި ތިކަހަލަ ގޮތަކަށް މި ދިޔަ. އަޅުގަނޑު ދަންނަ ވަރަށް ގިނަ، އެއީ އަޅުގަނޑު ހަނދާންވޭ މީގެ 20 އަހަރު ކުރިން އަޅުގަނޑު އަންހެން ބޭފުޅުންނަށް ވޯކްޝޮޕެއް ހިންގިން ތި ވިދާޅުވާ އެއްކަލަ ފައިނޭންޝަލް އިންޑިޕެންޑެންސް އަޅުގަނޑު މި ކިޔާ އަޅުވެތިވެކަން މި ލޯނު ނަގާ ނަގާ އެއީ އަޅުގަނޑު ދަންނަވަނީ އެ އަޅުވެތިވި ކަމެއް އިނގޭތޯ. އޭގެ ބަދަލުގަ މިނިވަންކަމާއެކު އަޅުމެން ދިރިއުޅުމަށް ފައިނޭންޝަލް އިންޑިޕެންޑެންސް މި ކިޔަނީ އިނގިރޭސި ބަހުން. އަޅުމެން ބުނާ ނަމަ އެއްކަލަ މީހަކަށް ނުދަރާ، އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން، އަމިއްލަ މިނިވަންކަމާއެކު ހަރަދު ބަރަދުކޮށް ކަންތައް ކުރާ. ދެން އަޅުގަނޑު ދަންނަ އަންހެން ބޭފުޅުން ވެސް އެބަ ތިއްބޭ އިނގޭތަ ހަމަ މިގޮތަށް ރައްކާކޮށްގެން. އިހަށްދުވަހު ވެސް އަޅުގަނޑަށް ބައްދަލުވި އަންހެން ބޭފުޅަކު ވިދާޅުވި ތިމަންނަ އެބަ ގޭ ހުޅުމާލެ ގަންނަމޭ 6 މިލިއަނަށް. މި ބޭފުޅާއަކީވެސް އަމިއްލަ ވިޔަފާރި ކުރައްވާ. އެހެންނަމަވެސް މިހާރުވެސް އެކަ ވަގުތު ދައްކަން ޖެހޭނެތާ އެ ގެ ގަންނަން ދެއްތޯ. އެކަމަކު މި ސޮފުރަތު ވިދާޅުވި އެއްކަލަ އަޅުމެން ފުރަތަމަ ކަމަކީ ސިކުނޑީގަ މި ބިންވަޅު ނަގަންވީ ތިމަންނަ ދާންވީ ކުރިމަގު. އެއީ މިނިވަންކަމާއެކު ދާކަމުގަ ވަންޏާމަ އަޅުމެންގެ މި އާދަތަކާ އަޅުމެން ގެންގުޅޭ އުސޫލުތައް ބަދަލުވާނެ. އެއީ މި އިތުރު ހަރަދު ކުރުމާ މިހެން ގޮސް އަނެއްކާ އަޅުން ދަންނަވަން ހަމަ މި ރާއްޖެ އެކަންޏެއް ނޫނޭ އަޅުމެންގެ މަސައްކަތްތައް ކުރުމަށް މިތި ހުޅުވިފަ މުޅި ރާއްޖެ އެބައޮތޭ. ކުރަން ބޭނުން ކަމެއް އަޅުމެން މި ހިތު ކަނޑައަޅައިގެން މަޤްޞަދު ހާސިލް ކުރަން ވެއްޖެ އަޅުމެންނަށް އެ ފުރުސަތުތައް މުޅި ދުނިޔޭގެ އެބައޮތޭ. އެހެންވީމަ އެއްކަލަ މި އަޅުމެންގެ މި ކުރިމަގު ނުވަތަ އަޅުމެން މި އޮބްޖެކްޓިވްތަކެއް އެބަ ކަނޑައަޅަންޖެހޭ ހިސާބަށް ދާން. އެހެން މި އިންވެސްޓް ކުރާ އޮޕްޝަންސްތައް ތި ވިދާޅުވާހެން އެބަހުރި އެ މި ލާރި އެއްކޮށްފަ އަޅުމެން ކިޔާ ޕޮޓްލަކެއް ނުވަތަ ފަހުގެ ސޭވިންތަކެއް އެކި ކަންކަމަށް މި ލާގެން. އެކަމަކު ހަމަ އެހާއެކުން އަޅުގަނޑު ވަރަށް ދަންނަވަން އިނގޭތޯ ވިސްނާ ވަޑައިގަންނަވާށޭ. މިހާރަކަށް ބައިވަރު އިޝްތިހާރު އެބަ އޮވޭ މިވެނި ކަމަކަށް އިންވެސްޓް ކޮށްފިއްޔާ މިހާ ލާރި ލިބޭ. އެ ނުލިބޭނެ. މި 1000 ރުފިޔާ ލާފިއްޔާ 12,000 ރުފިޔާ ލިބޭނެ އެއްމަހު ތެރޭ. އެއީ ނުވާނެ ކަންތައް. އެހެން ވިސްނާ ވަޑައިގަންނަވަން ވާނެ މި އިންވެސްޓްމަންޓްގެ ވާހަކަ ދައްކާއިރުގަ އެ އިތުބާރު ކުރެވޭ ދަންނަ ކަންތައްތަކަށް މި ހޯއްދަވާށި، ހޯއްދަވައިގެން ކުރައްވާށި. ދެން ވިދާޅުވާނީ ކިހިނެއް ހެއްޔޭ، ކޮބާ ހެއްޔޭ؟ އަމިއްލައަށް ބައްލަވާށޭ، ސްކޭމްގަ އަޅުމެން މި ޖެހެނީ އަވަހަށް ލާރި ހޯދަން މަސައްކަތް ކުރަން އުޅެނީ. އޭގެ ބަދަލުގަ ހުރި ފުރުސަތަށް ބައްލަވާ އެ ކޮން ބައެއްތޯ، ކީއްކުރާ ބައެއްތޯ، ތި ވިދާޅުވާ މިސާލަކަށް ރިއަލް އެސްޓޭޓް މިހާރު ރާއްޖޭގެ އެންމެ ހިނގާ މި ކަންތައް. އެކަން ކުރާ މީހުން އެބައުޅޭ. އެކަން އެމީހުންގެ ބެކްގްރައުންޑަށް މި ހުރިހާ ކަމެއް އަޅުމެން ޖެހޭ ބަލަން. ބަލާފަ އެކަން މިދަންނަވަނީ މި އަޅުމެންނަށް ސޭވިން ކޮޅެއް ލިބިއްޖިއްޔާ އަޅުމެން އަމިއްލައަށް ވެސް މި ވިޔަފާރި ކުރަން ވިސްނަން އިނގޭތޯ. އެ ސަރުކާރު ބެލޭ ވަޒީފާތަކުގަ ނުވަތަ އަމިއްލަ ތަންތަން އުޅޭ ބޭފުޅުން ވެސް މުޅި އުމުރަކަށް އެކަމެއް ނުކުރެވޭނެ ދެއްތޯ. އެހެންވީމަ އެބަ ޖެހޭ ވިސްނާ ފަހުން ކުރާނެ ކަމަކަށް. އެހެން މަޑުމަޑުން ޕްލޭން ކޮށްގެން ކުރެވޭނެ އިނގޭތޯ. އާދެ، މި އެހެމަ އަޅުގަނޑަށް ހީވަނީ މި ހިސާބަށް އައިއިރުގަ ހަމަ މި ވަރަށް ރަނގަޅު ދިމާޔަކަށް މި ދެވެނީ ދެއްތޯ. އަޅުގަނޑު ކުއްލިއަކަށް މި ހަނދާނަށް އައީ އިނގޭތޯ، އަޅުގަނޑު ހެޑްމާސްޓަރަކަށް ބާ އަތޮޅަށް ދިޔައިރު، އިނގޭތޯ، އޭދަފުއްޓަށް ދިޔައިރުގަ އަޅުގަނޑުމެންގެ ކަންކަމުގަ މި އުޅުއްވި ބޭފުޅެއް، އަޅުގަނޑުމެން ސްކޫލުގެ ކަންކަމުގަ، ގޭތެރޭ ކަންތައްތަކުގަ އެހީތެރި ދެއްވަން އުޅުއްވި ބޭފުޅެއް އިނގޭތޯ، ޝަމީމާ ކިޔާނީ އިނގޭތޯ. އެބޭފުޅާ ސްކޫލްގަ ވަޒީފާ އަދާ ކުރައްވަމުން އިނގޭތޯ، ގޭގަ މި އަނެއް، މި އެރަށަށް އަންނަ ބިދޭސީ ޓީޗަރުންނަށް ކައްކާފަ ކާންދެއްވަމުން އިނގޭތޯ. އަދި ނުވިތާކަށް ފަހުން ގޭތެރޭގަ މި އަނެއް ތަނެއް ހައްދަވައިގެން އެކަލަ ކޮޓަރި ވެސް މި އަނެއް މި ކުއްޔަށް ދެއްވައިގެން އިނގޭތޯ. ދެން ހަމަ މި ވަރަށް އެންޓަޕްރެނިއަލް ބޭފުޅެއް އިނގޭތޯ، ވަރަށް އާދަޔާ ޚިލާފު އެންޓަޕްރެނިއަލް ބޭފުޅެއް، ވަރަށް ކާމިޔާބު ހަމަ މި ވިޔަފާރިވެރިއެކޭ މީހުން ނުވެ ކިޔާނެ. އެކަމަކު ވަރަށް ބޮޑު ވިޔަފާރިވެރިއެއް ދެއްތޯ. އެހެމަ ވަރަށް ހިތްހަމަޖެހިގެން ވަރަށް ތަނަވަސް ކަމާއެކު އުޅުއްވި، އަނެއް އަޅުގަނޑަށް ދާދި މިދާކަށް ދުވަހަކުވެސް ދިމާވި. މި އަނެއް އަޅުގަނޑުގެ ހިތަށް އަރަނީ ހަމަ އެއީ ވަކި ގޮތަކަށް ވިސްނުން ބަހައްޓައިގެން، ވަކި ގޮތަކަށް އާދަކާދަތައް ބަހައްޓައިގެން، ދިރިއުޅުމުގަ އެކަލަ ފައިމައްޗަށް ތެދުވެ މިނިވަންކަން މަތީ އުޅުމުގެ ވިސްނުމުގަ ދިރިއުޅުން ބައްޓަން ކުރީމަ މި ދިމާވި ކަމެކޭ. މާ ބޮޑު އަނެއްހެން ހާސްވެގަނެގެން ރޭގަނޑު ނުނިދާ ހޭލާ އެހެން އުޅުނީކީވެސް ނޫން އިނގޭތޯ. އެހެންވީމަ އެ ފުރުސަތު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް އެބަ އޮތޭ ހަމަ ޝަމީމާ ގޮތަށް އަނެއް ފައިނޭންޝަލީ އިންޑިޕެންޑެންޓް މީހަކަށް ވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ކޮންމެ މީހަކަށްވެސް އެބަ އޮތޭ. ދެން އަޅުގަނޑުގެ މި ވަރަށް ގާތް ރައްޓެއްސެއް ޝަމީމާގެ އަނެއް ދަރިފުޅަކީ ވެސް އަނެއް މި ވިޝާމް މި އަނެއް، އެހެންވީމަ އެކަލަ ވިޝާމް ވެސް ހަމަ ފަހުން އޭނަ މަންމަ ކަހަލަ މި ކަހަލަ ހަމަ މި ފައިނޭންޝަލް އިންޑިޕެންޑެންސް މަސައްކަތް ކުރާ މި މީހަކަށް ވީ އިނގޭތޯ. މި އަނެއް ހަމަ އެހެންވީމަ މި އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވި ވާހަކަޔަކީ، މީކީއޭ މި އެކަލަ ރޮކެޓް ސައިންސެއް ނޫނޭ، މީކީ މާ މޮޅު މީހަކަށް ވެގެން އެކަލަ ގޮސް އެކަ ދުނިޔޭގެ އެކި ކަންކޮޅުތަކަށް ގޮސްގެން ކިޔަވައިގެން އައިސްގެން ކުރަންޖެހޭ ކަމެއް ނޫނޭ. މީހާގެ މައިންޑްސެޓެއް އެއްޗަކީ ދެއްތޯ. މިއަށް އަޅުގަނޑު ވަރަށް އެދެން މި އަނެއް ސޮފްވަތް އެއްޗެއް އެޑްކޮށްލެއްވަން އަޅުގަނޑުމެންނަށް. އާދެ، އަޅުގަނޑު ވެސް ހަމަ ދުނިޔޭގެ އެކި ހިސާބުތަކަށް ގޮސް ކިޔަވައިގެން ދަސްކުރަން ޖެހޭ އެއްޗެއް ނޫންކަން މި އިނގުނީ. އަޅުގަނޑުގެ ދާއިރާއަކީ ފައިނޭންސް ދާއިރާ. ފައިނޭންސުން ޑިގްރީ ހަދާ މާސްޓަރސް ހެދި އިރުވެސް އަޅުގަނޑަކަށް އަސްލު ނޭނގެ އަމިއްލަ ފައިސާ މެނޭޖް ކުރާކަށް. އެހެންވީމަ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ ދަރަންޏެއް ބޮލުގަ އަޅަން ޖެހުނީ. އެވަރަށް އަސްލު ވިސްނާނުލެވުނީމަ. ދެން މިހާރު އަޅުގަނޑަށް އަނެއްހެން ބުނަންޏާ ތަޖުރިބާއިން މި އައި ވިސްނުމާ އެއްކޮށް، ޝޭހް ހަފްސަތު ތި ފާހަގަކުރި ގޮތަށް މައިންޑްސެޓް، އަޅުގަނޑުގެ މައިންޑްސެޓް ބަދަލު ކޮށްލި ހިސާބުން އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ވިސްނުނީ މި މަތީ ފާސްތަކެއް ނަގާކަށް ނުޖެހެޔޭ މީހަކު ފައިނޭންޝިއަލީ އިންޑިޕެންޑެންޓް ވާކަށް. ފައިނޭންސް ދާއިރާޔަކުން. އޭނަގެ ވިސްނުން މި ވަކި ކަމަކަށް ގޯލެއް މި ސެޓް ކުރަން ޖެހެނީ ނޫނީ ވަކި ކަމަކަށް ލަނޑުދަނޑިއެއް މި ކަނޑައަޅަން މި ޖެހެނީ. ދެން އެ ފޯކަސްގަ އެމީހަކު ކުރިއަށް ދާ ވަރަކަށް އެމީހަކަށް އެބަ އެ މަގުތައް ފަހިވެގެންދޭ އެ މަގުން ކުރިއަށް ދާން. އަޅުގަނޑަށް ހަމަ މި ގާތްގަނޑަކަށް މީގެ 5 ވަރަކަށް އަހަރު ކުރިޔާ މިހާރާ މިއަދާ ކޮމްޕެއާ ކޮށްލާއިރުގަ މި ފެންނަނީ އެ ދުވަހު އަޅުގަނޑު ވިސްނި ވިސްނުމެއް މީ އަމިއްލަ ފައިމައްޗަށް ތެދުވެ މި ވަޒީފާއިން އެ ލިބުނު އާމްދަނީ ރައްކާކޮށްގެން އަމިއްލަ މަސައްކަތެއް ފަށަން. އެއްކަލަ މި ވަޒީފާޔަށް އަޅުގަނޑު ކުރިން މާލޭގަ މި ދިރިއުޅުނީ. ދިރިއުޅުންއިރުގަ ދަރިފުޅު ވަރަށް ކުޑަ، ދަރިފުޅު ކައިރީގަ ހުންނާނެ މީހަކު ނެތް. އަމިއްލަ އިހުސާސް އެބަ ކުރެވޭ ދަރިފުޅު ކައިރީގަ އެބަ ހުންނަން ޖެހޭކަން އަޅުގަނޑު. އެކަމަކު އެވަގުތު މާލީ ހާލަތު ތަނެއް ނުދިން އަޅުގަނޑު ވަޒީފާ ހުއްޓާލާފަ ދަރިފުޅު ކައިރީގަ ހުންނާކަށް. އެދުވަހު އިހުސާސް ކުރެވުނު މި ފަހަށް ރައްކާކުރުމު ސޭވިންއެއް ހުރުމުގެ މުހިއްމުކަން. ދެން މިކަމުގެ ތެރެއިން އަޅުގަނޑު ހަމަ ކަނޑައެޅި ގޯލެއް މީ ދަރިފުޅު ކައިރީގަ އަޅުގަނޑު އަސްލު އަޅުގަނޑު ދަރިފުޅު ކައިރީގަ ހުންނަން ބޭނުންވާ ވަގުތު ދަރިފުޅު ކައިރީގަ ހުރެވޭ ކަހަލަ މަސައްކަތެއް ކޮށްގެން އަޅުގަނޑު އާމްދަނީ ހޯދަން. އެ ފޯކަސް އަޅުގަނޑު ކުރަން ފެށި މަސައްކަތުން އަލްހަމްދުލިއްލާހް ގާތްގަނޑަކަށް 4 އަހަރުގެ ތެރޭގަ މި ފޯމަލް ވަޒީފާ ދޫކޮށްލާފަ އަމިއްލަ މަސައްކަތަކުން އަޅުގަނޑަށް މި ހަމަޖެހިލައިގެން، ހިތްހަމަޖެހިލައިގެން އުޅެވޭ ވަރުގެ ދިރިއުޅުމެއް އަސްލު ބިނާ ކުރެވުނީ މި. އަނެއް ބުނަންޏާމު އޭގަވެސް އެންމެ ބޮޑު ރޯލެއް އަދާ މި ކުރެވުނީ އަމިއްލަ ހަރަދުތައް މެނޭޖް ކޮށްގެން. ކިތަންމެ ބައިވަރު ފައިސާ ލިބުނަސް ހަރަދުތައް މެނޭޖު ނުކުރެވޭ ކަމުގަ ވަނީ ނަމަ، އެ ލިބޭ ފައިސާގެ ބޭނުމެއް ނޯންނާނެ. ހަމަ ހަރަދު ކުރީމަ ނެތް އެއްޗަކަށް މިވީ ކިތަންމެ ގިނައިން ލިބުނު ކަމުގަ ވީ ނަމަވެސް. އެމަ މި ފިއުޗާޔާ ދޭތެރޭގަ މި މުސްތަގުބަލާ ދޭތެރޭގަ އަސްލު ވިސްނައިގެން މި ކުރިއަށް ދާން މި ކުރެވުނު މަސައްކަތުގެ ތެރެއިން އަލްހަމްދުލިއްލާހް މި ވާނެ ކަމެއްކަން. އަދި ހަމަ މި އަޅުގަނޑުގެ މި އަނެއް ބުނަންޏާ ވަރަށް ކުރު މުއްދަތެއް މި. 4-5 އަހަރަކީ ކުރު މުއްދަތެއްތާ. މި މުއްދަތު ތެރޭގަވެސް އެއްކަލަ މި ވަކި ކަމަކަށް ފޯކަސް ބަހައްޓައިގެން ކަންކަން ކުރަން އުޅުނީމަ އެކަމެއް ވާކަން މި އަޅުގަނޑަށްވެސް މި ގަބޫލު ކުރެވުނީ، ތަޖުރިބާ ކުރެވުނީ. ހަމަ އަޅުގަނޑުވެސް އަސްލު ބޭނުންވަނީ އެކަން މުޅި މުޖުތަމަޢަށްވެސް ކިޔާދީގެން ގިނަ ބަޔަކު އަސްލު މި ވިސްނުމާ އެއްކޮށް ވަކި މައިންޑް ސެޓެއްގަ ކުރިއަށް ދިޔުމުގެ ވިސްނުން ގިނަ ބަޔަކަށް އަސްލު ދޭން. މީ ހަމަ ވާނެ ކަމެއްކަން، ވެދާނެ ކަމެއްކަން. އާދެ، މި ވަރަށް ރަނގަޅު އިނގޭތޯ. އަޅުގަނޑުމެން އަނެއް ހަމަ މިއަދުގެ މި އެޕިސޯޑް ނިމުމަކަށް ވެސް އަންނާތީއާއެކު އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވޭ ތިޔާގެ ތެރޭގަ މި އަޅުގަނޑުވެސް ކުރާ މަސައްކަތެއް މި ކޯޗިންނަކީ އިނގޭތޯ. އެހެންމަ ހަމަ މި ވަން އޮން ވަން ކޯޗިން އަޅުގަނޑު ހަދަން. އެހެން އެހެންވީމަ މި އަޅުގަނޑާ އެއްކޮށް ހަމަ މި އާފިޔާސް ހަމަ ކޯޗިން ހައްދަވާ، ސޮފްވަތުސް ކޯޗިން ހައްދަވާ. އެހެމަ މި ކޯޗިން ސެޝަންއެއް ނަންގަވަން ބޭނުންފުޅުވާ ބޭފުޅުން، މި ޕްރޮގްރާމް ބައްލަވާ ބޭފުޅުންނަށް މި އަޅުގަނޑު ހަމަ މި އެދިވަޑައިގަންނަވާ ކަމަށް ވަންޏާ، މި ހަމަ ހިލޭ އަޅުގަނޑުމެންގެ، މި އަޅުގަނޑުގެ ކޯޗިން ސެޝަން ނަގާދޭނެ އެއް ސެޝަން. އެހެންވީމަ ހަމަ އަޅުގަނޑުމެންގެ މި ދަ ހެޕިނެސް ކްލަބްގެ ނަންބަރަށް 7880884، 7880884އަށް ވަޓްސްއެޕް މެސެޖެއް ކޮށްލައްވަނިކޮށް، މި އަޅުގަނޑުމެން އެކަން ހަމަޖައްސާލަދެވޭ. އިނގޭތޯ؟ ދެން އަނެއް ނިންމާލުމުގެ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން އޮތް ވާހަކަޔަކީ، އަޅުގަނޑުމެން ހިނގާށޭ ބޭކާރު ހަރަދު ނުކުރާ ބަޔަކަށް ވަމާ، އިސްރާފް ނުކުރާ ބަޔަކަށް ވަމާ. އޭރުން އަޅުގަނޑުމެންނަށް އެއީ ފަހަށް ރައްކާ ކުރުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެޅޭނެ އެންމެ ފުރަތަމަ ފިޔަވަޅެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެއީ، އަޅުގަނޑު މިހާރު އުމުރުން 60 އަހަރާ ގާތްވި ފަހުން އަޅުގަނޑަށް މި ހިތަށް، މި އަޅުގަނޑަށް މި ވާހަކަ، މި ފައިނޭންޝަލް އިންޑިޕެންޑެންސްގެ ވާހަކަ އަޅުގަނޑަށް މި އަޑުއިވުނީ މި ވަރަށް ކޮންވިންސިން ގޮތަކަށް ފުރަތަމަ އަޑުއިވުނީ، މި ސޮލަރެލްގަ އުޅުއްވާނެ މާދިން ކިޔާ ބޭފުޅެއް، އެ ބޭފުޅާގެ ފަރާތުން އިވުނު ދުވަހު އަޅުގަނޑު ހިތަށް އެރި ސުބްޙާނަﷲ، އަޅުގަނޑަށް މީގެ 40 އަހަރު ކުރިއަށް ދެވޭނެ ނަމައޭ. އިނގޭތޯ؟ އެއީ، މާދިން ވިދާޅުވަނީ ލިބޭ އެއްޗެއްގެ 20% ފުރަތަމަވެސް ރައްކާ ކުރާށޭ. ދެން އަޅުގަނޑު ކިހިނެއް ވާނެ؟ ބުނި، އެކަން ކުރީމަ ވާނެ. ދެން ފަހުން އަޅުގަނޑު ވިސްނާލިއިރު އެއީ ތެދެއް. ހަމަ ލިބޭ އެއްޗެއްގެ 20%. ސޮފްވަތުސް ދެންމެ ވިދާޅުވި ގޮތަށް ހަމަ ވަކިން ބެހެއްޓީމަ އެއީ ހަމަ އެކަލަ ކަރަންޓު ބިލް، ފޯނު ބިލް ދައްކާހެން ދައްކަން ޖެހޭ ގޮތަށް އެއްޗެއް ގޮތަށް ވިސްނީމަ ހަމަ އެހިސާބުން އެކަން އެބަ ވޭ. އެހެންވީމަ މި އަނެއް ނިންމާލުމުގެ ފަހު ބަހަކަށް އަޅުގަނޑު ދެން ފުރަތަމަ މި އާފިޔާ ދެން ސޮފްވަތަށް ދަންނަވާނެ. އާފިޔާ ވިދާޅު. އާދެ، މި އަޅުންގެ ފަހުގެ މެސެޖަކީ، ކުރީމަ ކުރެވޭނެ، އަނެއްކާ މި ހަމަ ހިންގަވާށޭ މިއަދުން ފަށާގެން. މިއަންނަ މަހު މި އަންނަނީ މިހާ ނިމެނީ އާ މަހަކަށް މި ފަށަނީ. އަޅުމެން ހިންގަވާށޭ ހަރަދު ކިތަންމެ ބޮޑަސް އެ ހަރަދުތައް މި ބަލަހައްޓާފަ ހިންގަވާށޭ އެއްޗެއް ރައްކާ ކުރަމާ. އެއީ 20 ރުފިޔާ ވިޔަސް، 10 ރުފިޔާ ވިޔަސް ވަރިހަމަ ހިންގަވާށޭ ކޮންމެސް ވަރަކަށް ފަށަމާ. ދެން މަޑުމަޑު އެއްކަލަ ލާރި ގިނަވާ ވަރަކަށް އެއްކަލަ އުފާވެރިކަން އިހުސާސް ކުރެވި އިތުރު ކުރެވުމުން ދާނެ ރައްކާ ކުރާ. އެހެންވީމަ މިއަދުން ފެށިގެން ހިންގަވާށޭ އެއްކަ ބޭކާރު ހަރަދު ހުއްޓާލާފަ ފަހަށް ރައްކާ ކުރުމަށް. ޝުކުރިއްޔާ. ސޮފްވަތު އާދެ. އާދެ، އަޅުގަނޑުގެ ފަހު ބަހަކަށް ހަމަ ބުނެލާނީ، އަޅުމެންގެ ތެރޭގަ މި ޖެހޭ ގިނަ މައްސަލަތަކުގެ އަސްލަކީ މާލީ ނުތަނަވަސްކަން. އެމަ މި އެކަމާ ދޭތެރޭ ވިސްނާގެން އަޅުމެން މަސައްކަތް ކުރާ ކަމުގަ ވަނީ ނަމަ، ދެމަފިރިން ދޭތެރޭގަ ޖެހޭ މައްސަލަތައް ވެސް އެބަ ހައްލުވޭ. އަމިއްލަ ނަފްސަށް މީހާޔަށް މިދެވޭ އިތުބާރު އެބަ ވަރަށް ރަނގަޅުވެގެންދޭ. އާއިލާ މީހުންނާ އޮންނަ ގުޅުން ވެސް ހަގީގަތުގަ އެބަ ވަރަށް ރަނގަޅުވެގެންދޭ. އެހެންވީމަ، މި އަމިއްލަ ނަފްސަށް ކޮށްދޭ ކަމެއްގެ ގޮތުގަ ހިނގާށޭ ފަހަށް ފައިސާ ރައްކާ ކުރުމުގެ އާދަ ހަރުލައްވަން. ކޮންމެ ބޭފުޅަކު ވެސް. އާދެ، އަޅުގަނޑު ހަމަ އަދި ނިންމާ ސޮފްވަތު އަރިހުން އަހާލަން ބޭނުންވޭ. އަޅުގަނޑު އަހާލަން ބޭނުންވޭ. ކިޔާލަދެވިފާނަންތޯއޭ އަޅުގަނޑުމެން ހަމަ ފަހަށް ރައްކާ ކުރުމުގެ އާދަ ހުންނަ މީހަކަށް ވުމަށްޓަކާ ކުރެވިދާނެ ފަސް ކަމެއް. އެންމެ ފުރަތަމަ، އެންމެ މުހިއްމު ކަމެއްގެ ގޮތުގަ އަނެއް އުފާވެރިކަން ލިބެނީ އެއްޗެއް ގަނެގެން ނޫންކަން އަމިއްލަ ނަފްސަށް ގަބޫލުކޮށްދޭންވީ. އުފާވެރިކަން އިހުސާސް ކުރެވޭނެކަން ބޭރުގަ ހިނގާލީމަ، އުފާވެރިކަން އިހުސާސް ކުރެވޭނެކަން މި މީހަކާ ރައްޓެއްސަކާ ވާހަކަ ދައްކާލީމަ. އެހެންވީމަ ހަރަދެއް ނުކޮށް، ފުރަތަމަ ބަލަންވީ ހަރަދެއް ނުކޮށް ކޮންމެ ދުވަހަކުވެސް އުފާވާ ކަންތައްތަކެއް ކުރުން. ފުރަތަމަ ކަމަކަށް. ދެވަނަ ކަމަކަށް ހަމަ މި ގަންނަ ކޮންމެ އެއްޗެއް ގަތުމުގެ ކުރިން ވިސްނާލަންވީ މީ ތިމަންނަޔަށް ކިހާ މުހިއްމު އެއްޗެއްތޯ؟ ކިތައް ފަހަރު ތިމަންނަ ބޭނުން ކުރާނެ އެއްޗެއްތޯ؟ ތިންވަނަ ކަމަކަށް ހަމަ މުސާރަ ލިބޭ ދުވަހު ސޭވް ކުރަން މުސާރައިގެ ވަކި ވަރެއް، ވަކި ޕަސެންޓެއް ފުރަތަމަ ދުވަހު ލާންވީ. ހަތަރުވަނަ ކަމަކަށް ކޮންމެ މަހެއްގަ ވެސް އެއްދުވަސް ހާއްސަ ކޮށްލަންވީ ތިމަންނަ ހަރަދުތައް ކުރެވިފަ ހުރީ އަސްލު ހަމަ މި ކުރަން ބޭނުންވާ ގޮތަށްތޯ ބަލާލަން. ތަފާތެއް އުޅޭނަމަ ބަދަލުކޮށްލައިގެން ދެން އަންނަ މަހަކަށް ކުރިއަށް ދާން. ފަސްވަނަ ކަމަކަށް ލިބިފަވާ ނިޢުމަތްތަކާ ދޭތެރޭ ޝުކުރު ކުރަންވީ ގިނަ ގިނައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާނެ ކަމަށް އެއޮތީ ބަޔާން ކުރައްވާފަ. އެހެންވީމަ، ހާލަތު ބަދަލު ކުރަން ބޭނުންވާ މީހާ ކޮންމެ ދުވަހަކު ވެސް އަމިއްލައަށް އެމީހަކަށް ލިބިފަ ހުރި ނިޢުމަތޭ ބުނީމަ ގިނަ ބަޔަކަށް މި ހިތަށް އަރަނީ ލާރިއޭ. މައްސަލައެއް ނެތް ލާރި ވިޔަސް. ލިބިފަވާ ހުރިހާ ނިޢުމަތްތަކަށް ޝުކުރު ކުރައްވި. އިންޝާﷲ ހާލަތު ހަމަ ހީ ނުކުރާ ވަރަށް ބަދަލުވެގެން ދާނެ. ވަރަށް މި ރަނގަޅު، ވަރަށް ހެޔޮ ނަސޭހަތަކުން އަޅުގަނޑުމެން މިއަދުގެ މި އެޕިސޯޑް ނިންމާނީ. އިރާދަކުރެއްވިޔާ ދެން އަންނަ އެޕިސޯޑުގަ ބައްދަލު ކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވަޢަލައިކުމް ސަލާމް.